สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนค่ะ ก็กลับมาพ้อกับแม่ลินแล้วกับน้องนีนาอีกแล้วเนาะค่ะพี่น้อง เข้ามาอยู่ในสวนค่ะพี่น้อง กะย่างเข้ามาแป๊บหนึ่งก็มาเห็นรอยกวางค่ะพี่น้อง อุ้ย มันถอนต้นอันนี้แม่ด้วย อุ้ย มันถอนผักอันนี้แม่ออกด้วย นี่ค่ะพี่น้อง มันเอาหัวอันนี้ออกมาเลย เอ้า เราว่าเราทำดีแล้วนะ มันบ่น่าสิมีเข้ามาได้เนาะพี่น้อง มันเข้ามาได้จังใด เราปิดสนิท ปิดมิดชิดมากเลยอะ โอ้ย หม่องไปหากินบ่อึดบ่อยากเนาะ กวางก็ได้ มาหาเขากินผักในสวนคน สนามหญ้าเต็มอยู่แหม บ่ยอมไป พี่น้อง สิว่าจังใดค่ะ อันนี้ฝนตกเราก็มีทากเข้ามาอยู่ ทากไหมนี่ อ๋อ ไม่ใช่ทาก อ่ะ ค่ะพี่น้อง มื้อนี้แม่ลินก็สิมาเก็บเอาผักเนาะค่ะ เอาถั่วนี่แหละค่ะ นี่แหละ แต่ว่าเดี๋ยว อันนี้เก็บออกเลยดีกว่าลูก อู้ นี่ กวางมันมาแทะของเราด้วยนี่ นี่ รอยกวางใช่ไหมนี่ ไม่รู้ แม่ว่าใช่นะ ฮะ แล้วก็จับตา ปากกับจมูก ตาปากจมูก แม่ซีเรียสอยู่ หนูจะมาตาปากจมูกอะไร ตอนนี้นี่ค่ะพี่น้อง โอ้ย เอาไปดีกว่า เดี๋ยวถ้ามันเข้ามาคืนนี้อีก มันก็จะมากินหมดเลย นี่แม่เอาดีกว่า นี่ค่ะ ฟักทองของเราลูกที่สองเด้อค่ะ ลูกนี่ ลูกแรกเอาไป เอ้ย อันนี้ลูกที่สาม สามหรือสอง สับสน จำบ่ค่อยได้ เดี๋ยวลูกนี้ก็เอาดีกว่าลูก เพราะว่าเดี๋ยวมันเข้ามากินอีก อันนี้ ซุกิเน่ ซุกิน่า ซุกินี่นะคะ เก็บเอาเลย มาช่วยแม่เก็บถั่ว เพราะเดี๋ยวมันแก่เกินไปมันจะไม่อร่อย นี่ค่ะพี่น้อง ไปเก็บถั่วนำกันจ้า ค่ะพี่น้อง กะกวางก็สำคัญเนาะค่ะ หม่องให้กินมีตั้งเยอะตั้งแยะ บ่ไปกิน วันนี้แหมมาหากินผักคนในสวน เราทำดี กั้นรั้วดีจะตายยังจะเข้ามาอีก มากินผักในสวนเราเฉยเลย โอ้ยเนาะ นี่ค่ะพี่น้อง ถั่วกะพัฒนาการเจริญเติบโตขึ้นมานิดนึงค่ะ นี่ นี่ เราก็จะเก็บไป อันไหนแก่ๆ เราก็เอาไปก่อน เพราะว่าถ้ามันใหญ่มาแฮงมันกินบ่ทันค่ะ นี่ นี่ค่ะ ก็มากับกะต่าหมานมันของเราเหมือนเดิมนั่นแหละ กะต่าหน่วยนี้บ่ทันได้หมานปานใด หรือว่าเห็ดบ่ทันได้เกิดก็บ่รู้เนาะค่ะพี่น้อง บ่ค่อยหมานพอปานใด เก็บเสร็จเดี๋ยวแม่ไปทำกับผัดกะเพราเนื้อกวางให้พ่อ พ่ออยากกิน จริงเหรอ จริงสิ พ่อ อุ้ย กางเกงแม่ มันมีเห็ดด้วยเหรอ ไม่ใส่เห็ดนะ เดี๋ยวแม่ไม่ใส่เห็ด แม่ใส่อะไรนะ เนื้อกวางกับถั่วนี่แหละ หนูจะกินด้วยไหม แม่ไม่ทำเผ็ดนะ ทำไม่เผ็ดมาก ฮะ โอ้ อันแบบนี้ยังไม่ต้องเอาลูกนี้ มันยังเล็กอยู่ เอาอันประมาณนี้ อันนี้ อันเล็กๆ มากก็ไม่ต้องเอา เอาไว้มาเก็บอีก นี่ค่ะพี่น้อง จ้ะ แต่ว่าถ้ามันจะไม่เข้ามากินของเราเหรอ คืนนี้มัน โอ้ แม่ก็ไม่เข้าใจว่าทำไมมันไม่ไปที่อื่น มันจะเข้ามาทำไมในสวนนี่ กวางนี่ ขยับลงมา อุ้ย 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 นี่ค่ะพี่น้อง นี่ค่ะ ดกอยู่นะ นี่ เก็บค่ะ เก็บ เอา นี่ค่ะ โอ้ สวยนะ นี่ค่ะพี่น้อง นี่ค่ะ เอา แม่ต้องมาเก็บตรงนี้ใช่ไหม แม่ลืม โอ้ย ลืม ลืม ลืมค่ะ นี่ค่ะพี่น้อง นี่ Ah, ma io li tolgo questi. Questi io li ho tolti. กะนี่ค่ะพี่น้องค่ะ ถั่วเราสองคน มื้อนี้เอากะต่าหนึ่งค่ะ เกือบเต็มเลยเนาะ ก็ถือว่าเต็มแล้วค่ะ เพราะว่าฝั่งนี้เต็มแล้ว ฝั่งนั้นกะตรงปากจะบ่ท่อกันเนาะค่ะ จะไม่เท่ากัน ปากจะเอียงๆ นิดนึง โอเคค่ะ กลับบ้านกันดีกว่า เอาไปแช่ตู้เย็นไว้ค่ะ แล้วก็ไปต้ม บางส่วนก็จะต้มทำเฮ็ดสลัดกินมื้อแลงค่ะ ก็มื้อนี้เราสองคนแม่กับลูกก็ลาไปก่อนนะคะ ขอบคุณเพื่อนๆ ทุกคน ขอบคุณท่านผู้ชมทุกคนค่ะ ที่มาให้กำลังใจเฮาสองคนแม่กับลูกเนาะค่ะ สำหรับมื้อนี้แม่ลินกับน้องนีนาก็ลาไปก่อนเด้อ กลับมาพ้อกันใหม่ในคลิปต่อไปจ้า สวัสดีค่ะ